신곡 우리 사랑했던 추억을 아직 잊지 말아요를 발표하셨어요. 깜짝이야. 깜짝이야. 저희가 효과음이 상당히 많아가지고 많이 놀라셨어요. 네. 죄송해요. 저희가 누가 갑자기 소리 질러가지고 놀랐었죠. 뭐가 이상한 소리가 나서 이게 막 이런 소리. 잘못 방송 사고인가 이래서 너무 놀라서. 네. 저희 라디오에서 매일 나오고 있는 진짜요? 박수 소리예요. 네네네. 좀 더 긴장할게요 이제. 격하게 반겨드리기 위해서 너무 좋습니다. 이런 이히 소리.